สวัสดีจ้ะแม่ สวัสดีจ้าพี่น้อง มื้อนี้แม่สิเฮ็ดหยังให้กิน เบิ่งให้กิน ลาบปลาดุก ลาบปลาดุก ครับผม อันนี้เดี๋ยวก็มีปลาดุกย่าง แม่ซื้อปลาดุกย่างมาพี่น้อง จ้ะ ปลาดุกย่างตัวใหญ่ๆ ครับ สองตัว สิมีผักข่า แล้วก็สิมีใบมะกรูด หอมแดง ต้นหอมผักชี แล้วก็ผักหอมเป แล้วก็ จ้ะ สะระแหน่ สะระแหน่ น้ำปลา น้ำต้มปลาร้า แล้วก็เกลือ น้ำปลา ข้าวคั่วธรรมดา ครับ อันนี้น้ำต้มปลาร้านะครับ เอาปลาร้าไปต้มเป็นน้ำต้มปลาร้า จ้ะ หรือน้ำปลาร้า น้ำปลาร้าต้ม ก็ได้ครับ โอเค เดี๋ยวเอาปลาไปสับก่อนบ่ แกะปลาก่อน สับ แกะเอาแต่เนื้อบ่แม่ แกะแต่เนื้อ ย่างใหม่ๆ เนาะ จ้ะ จังเบิ่งตัวใหญ่มันสุก บางคนเขาเจ้าแข้วดีๆ เขาเจ้าสับก้างลงไปพร้อมก็ได้ มันจะเป็นปลาดุกบ้านเฮาอะ ใส่ก้างด้วย เนาะ แต่ว่า ถ้าย้านติดคอก็แกะเอาแต่เนื้อมันก็ได้เนาะ เดี๋ยวมันสิคาคอ แต่สับบ่ละเอียดเนาะ นี่ครับ เขาก็ได้เนื้อมา เขาก็ สับใส่กับข่าเลยครับ ให้มันเข้าเนื้อกันเลยนะแม่ ได้ประมาณหัวหนึ่งบ่ครับ สอง อ๋อ สองหัว ใส่อีกอย่าง ใส่อีกอย่างหนึ่ง เป็นอยู่บ้านเฮาก็เอาข่าไปย่างก่อนเลย อ๋อ จั่งหอมเนาะ สับข่าลงไป แล้วก็สับให้มันละเอียดเนาะ เนื้อข่าก็เข้าไปนี่ ให้มันเข้ากันไปเลยเนาะแม่ ลาบปลาดุก โอเคครับ สับให้มันเข้าเนื้อนะเนี่ย ปลาดุกเฮาย่างให้สุกก่อนเด้อพี่น้อง อ่ะ แม่ก็มาซอยหอมครับ บักพริกนี่กัด ใส่ลูกโดดครับ ใส่ลูกโดด ผู้ใดมักเผ็ดกัดลงไปเลยนะแม่ หอมผักชีสะระแหน่ ซอยดีๆ หอมแดงพร้อม ใบมะกรูด โอ้ ใส่มือนั่นบ่ ไป ครับ โอเคครับ ไปเบิ่งแม่ปรุงรสครับ จั่งเด็ดใส่เลย จ้ะ ใส่น้ำปลาร้าลงไป ก็ต้องเอาอันนี้ เอาเป็นน้ำส่ำนี้นะพ่อนะ จ้ะ หรือเอาใส่อีกบ่ พอดีนะ พอจุ พอจุ พอได้จ้ำ พอได้ตุกคุย ชิมเบิ่งเนื้อปลาเบิ่งมันนัวบ่ สิเติมสูตร พริกผงพี่น้อง จ้ะ พริกป่น พริกป่น ข้าวคั่วจ้ะ ผงนัว เห็ดสะระแหน่ เห็ดสะระแหน่ลงไปเลย หอม หอมข้าวคั่ว เอาผักลงไปครับ เนี่ย เสร็จเรียบร้อย ชิมเบิ่งครับ ปรุงรสเรียบร้อยแล้ว ตักใส่ถ้วยพร้อมเสิร์ฟ โอ้ย น้ำลายเสีย กินกับข้าวเหนียวมัน ง่ายๆเนาะ ซื้อปลาดุกย่างมา ง่าย ต้มน้ำปลาแดก จั่งใด ครับ โอเคครับ ตักใส่จานพร้อมเสิร์ฟครับ ไปกินข้าวกัน อื้อหือ สุดยอดครับ พี่น้อง ลาบปลาดุก เสิร์ฟพร้อมบักพริกหน่วย กับบักพริกใส่นำ มาครับพี่น้อง มากินข้าวกับแม่ครับ บัดนี้ แม่ก็ได้แนวกินพร้อม อ่อมหอย อ่อมที่รักหรืออ่อมหอยจูบ หอมจีบหอยจูบ โอ้ย อ่อมหอย อ่อมแบบบ้านๆเฮาพี่น้อง ใส่ผักอีเดิดนำ อ่อมหอย อ่อมหอยจูบ กับลาบปลาดุก กับทอดไส้กรอก ไส้กรอก จ้ะ อู้ ทอดสวยงามมาก นี่แหละครับ ไส้กรอกแม่มะลิ เอาไปทอด เอาไปเวฟ ไปนึ่งก็แล้วแต่นะครับ แล้วแต่ความสะดวกสบายของพี่น้อง ลาบปลาดุกครับ จัดเลยครับแม่ กัดบักพริกใส่นำก็ได้ครับ อื้อหือ โอ้ย กินกับข้าว กินกับข้าวก่อนไปเฮ็ดงานครับ แกงหอยจูบเนี่ย สุดยอดอลังการ นวลได้แม่ แต่หน่อยเพราะท่านหิว ไส้กรอกพี่น้อง แกงหอยแซ่บบ่เว้ย แกง งหอยแม่ซื้อมาครับ ร้านนี้แซ่บอยู่ เพิ่นเฮ็ดแซ่บอยู่ แซ่บอยู่ เพิ่นเฮ็ดแบบคือบ้านๆ เฮานั่น ฮะ เพิ่นเฮ็ดใส่ผักชีลาว เออ เพิ่นแกงอ่อมหอยอ่อมหยัง เขาเจ้าก็ใส่ผักชีลาวอะครับ ใส่ผักอีสุด มาเบิ่งว่า อื้อหือ ว่าข้อยสิจูบเป็นบ่ ว่าข้อยสิจูบเป็นบ่ จักแล้ว จุ๊บจุ๊บดีครับ หอยจุ๊บ มีหอม บ่ออกค่ะ ฮะ เอาไม้จิ้มฟันนี่เหรอเฮ้ย แค่เสียบเอา เขาจะเอาบ่ต่อยก้นเหรอปะ โอ้ย นี่ก็ ก็สิกินหยังแหน่ มันแต่แนวแซ่บๆ พี่น้อง เดี๋ยวไปดูกระสุดยอด เฮ็ดง่ายๆ ครับ ลาบปลาดุก สะดวกสบาย ง่ายๆ สไตล์บ้านๆ เก็บของก่อน เนี่ย น้ำปลาร้า แม่ก็ใส่นี่ก็ได้ ลาบ ได้สิกินกับเขย่าสิ เขย่าเนาะ เพราะว่ามันต้มแบบนั่นแหละ มันก็ โอเคครับ ขอบคุณครับที่ติดตามแม่มะลิครัวบ้านนะ ค่ะ กินข้าวเช้ากับลาบปลาดุก กับแกงหอยจูบ แล้วก็ไส้กรอก พี่น้องแซ่บๆ นำกัน ขอขอบคุณครับทุกท่านที่เข้ามารับชมแม่มะลิครัวบ้านนะ แซ่บๆ นำกันพี่น้อง อาหารอีสานบ้านเฮา สวัสดีครับ